ॐ हरिं तत्सत्। ॐ नमो भगवते वासुदेवाय। শ্রীমদ্ভগবদ্গীতা অত গীতার চতুর্থ অধ্যায় জ্ঞানযোগ নামকম শ্রীভগবানুবাচ। ওমিমং বিবস্বতে যোগং প্रोक्तवानहमव्ययं বিবস্বান প্রাহ মুনিরিক্ষ্বাকবः ওমেবং পরম্পরা প্রাপ্তম ইমং রাজর্ষयो বিদুः সকালেনেহ মহতা যোগো নষ্টः পরন্তপ স এবায়ং ময়া তেহদ্র যোগः প্रोक्तो পুরাতনः ভক্তোऽসि মে সখা চেতি রহস্যং যদুত্তমम्। অর্জুন উবাচ অপরং ভবতো জন্ম পরং জন্ম বিবস্বতः কতৎমেতদ্বিজানীয়ং त्वमादौ। অপরং ভবতো জন্ম পরং জন্ম বিবস্বতः কতৎমেত জন্মানি তব চার্জুন তান্নোহং বেদ সর্বাণি না ত্বং বেত্থ পরন্তপ অজোহপি সন্নবয়াত্মা ভূতনামীশ্বরিহপি সन्। প্রকৃতিং সাম অধিষ্ঠায় সম্ভবামাত্মমায়য়া यदा यदा हि ধর্মস্য গ্লানির্ভবতি ভারত অভ্যুত্থানম অধর্মস্য তদাত্মাनं সৃজাম্যহম পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতম ধর্ম সংস্থাপনার্থায় সম্ভবামি যুগে যুগে। জন্ম কর্ম চ মে দিব্যম এবং ইয়ো বেত্তি তত্ত্বতঃ ত্যক্ত্বা দেহং পুনর্জন্ম নৈতি মামেতি সোऽর্জুন। বীতরাগ ভয়ক্রোধা মন্ময়া মাম উপাশ্রিতাः বহবো জ্ঞানতপসা পূতা মদ্ভাবমাগতাः ये यथा मां প্রপদ্যন্তে তাংস্তথৈব ভজাম্যহম। মম বর্ত্মা অনুবর্তন্তে মনুষ্যাः পার্থ সর্বশः। ॐ কাঙ্ক্ষন্তः কর্মণাং সিদ্ধিং যজন্ত ইহ দেবতাः ক্ষিপ্রং হি মানুষে লোকে সিদ্ধির্ভবতি কর্মজা। ॐ চাতুর্বর্ণ্যং ময়া সৃষ্টং গুণকর্ম বিভাগশः তস্যাকর্তারমপি মাং বিদ্ধি কর্তারমব্যয়ম। ॐ न मां লিম কর্মাণি লিম্পন্তি ন মে কর্ম ফলে স্পৃহা ইতি মাং ইহ বিজানাতি কর্মভির্ন স বিধ্যতে। এবং জ্ঞাত্বা কৃতং কর্ম পূর্বৈরপি মুমুক্ষুভিः কুরু কর্মৈব তস্মাত্ত্বং পূর্বৈ পূর্বতরং কৃতম। ॐ কিম কর্ম কিম কর্মেতি কবয়ः পত্র মুহিতাः তত্তে কর্ম প্রবক্ষ্যামি যজ্জত্তা মোক্ষः শুভাत्। ॐ নমো ভগবতে বাসুদেবায়। কর্মণো জ্যাপি বুদ্ধব্যং বুদ্ধব্যং চ বিকর্মণः অকর্মণশ্চ বুদ্ধব্যং গহনা কর্মণো গতিः। ॐ কর্মণ্যে কর্ম यः পশ্যতি কর্মণি চ কর্ম यः স বুদ্ধিমাং মনুষ্যেষু স युक्तः কৃষ্ণকর্মকৃत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धो कर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यो तृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। ॐ निराशीर्यत चित्तात्मा त्यक्त सर्वोपरिग्रहः शरीरं केवलं कर्म कुर्वाप्नोति किल्बिषम्। ॐ यदृच्छालाभ सन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतो सङ्गस्य मुक्तस्य ज्ञानावस्थित चेतसः यज्जयाचरतो कर्म समग्रं प्रविलीयते। ॐ ब्रह्मार्पणं ब्रह्म हविर् ब्रह्माग्नौ ब्रह्माहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना। ॐ दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनोप उपजीवति। ॐ श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रिय कर्माणि प्राणकर्माणि चापरे आत्मसंयम यज्ञौ जुह्वति ज्ञानि दीपिते। ॐ द्रव्यो यज्ञास्ततपो यज्ञ योगो यज्ञास्तथा परे सद्यज्ञान यज्ञश्च यतयः संशितव्रताः। ॐ अपाने जुह्वति प्राणं प्राणः पानं तथा परे प्राणापानगतिरुद्धं प्राणायामपरायणा अपरे नियताहारा प्राणान् प्राणेषु जुह्वति सर्वोहोत्पत्ते यज्ञो विदु यज्ञक्षयित कल्मषः यज्ञाशिष्ट अमृत भुजो यन्ति ब्रह्मो सनातनं नायं लोकोऽस्तु यज्ञस्य कुतूहन्यो पुरुषोत्तमम्। एवं बहुविधा यज्ञा विततो ब्रह्मणमुखे कर्मजान् विद्युतान् सर्वान् एवं ज्ञात्वा विमुक्षसि। श्रेयान् द्रव्योमयात् यज्ञात् ज्ञानयज्ञः परन्तपो सर्वं कर्म अखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति तज्ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। ॐ नमो भगवते वासुदेवाय। या ज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मानथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तम सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि। यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। ॐ श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेण अधिगच्छति। अज्ञश्च श्रद्दधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। योगसंन्यस्तकर्माणं ज्ञानश्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय। तस्माज्ज्ञानसम्भूतं हृत्स्थानं ज्ञानशीलात्मनः छित्त्वैनं संशयं योगम् उत्तिष्ठोत्तिष्ठ भारत। ओमिति श्रीमहाभारते शतसहस्रायां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे इति ज्ञानयोगो नामकं चतुर्थोऽध्याय समाप्तम्। ॐ यदक्षरं परिभ्रष्टं मात्राहीनं च यद्भवेत् पूर्णं भवत् ततः सर्व तत्प्रसाद जनार्दनं। जय गीता जय गीता जय गीता। এই অধ্যায়ে জগৎগুরু অর্থাৎ শ্রীকৃষ্ণ দিয়াছেন সাংখ্যজ্ঞান, দিয়াছেন স্বধর্ম পালনের গূঢ়োপদেশ, দিয়াছেন বুদ্ধিযোগ, কর্ম করিবার সুকৌশল এবং সর্বশেষে দিয়াছেন অতীন্দ্রিয় ভূমির সন্ধান। আমাদের করিয়াছেন জয়যাত্রী, মৃত্যুহীন দেশের পথচারী স্থিতপ্রজ্ঞ। ঈশ্বরের জন্ম নাই, মৃত্যু নাই, তিনি নিত্য সনাতন। তথাপি তিনি নিজের মায়া দ্বারা শরীর গ্রহণ করেন। দুষ্টের দমন, সাধুদের রক্ষা আর ধর্ম সংস্থাপনের জন্য তিনি যুগে যুগে মর্ত্যধামে অবতীর্ণ হন। শ্রী ভগবান বলিলেন, নানা লোকের নানাভাবে আমার ভজনা করে, যে যেভাবে আমার আরাধনা করে তাকে আমি সেভাবেই তুষ্ট করিয়া থাকি। আর যাহারা অন্য দেবতার পূজা করে তাহারাও শেষ পর্যন্ত আমাকেই লাভ করে। জগৎগুরু সৃষ্টি করিয়াছেন চারটি বর্ণ। তাদের গুণ ও কর্ম অনুসারে করতে বলেছেন নিষ্কাম কর্ম, আর এই নিষ্কাম কর্মই ঈশ্বরের কর্ম। আমি ভগবানের সৃষ্টি রক্ষার জন্য কাজ করিতেছি, এই ভাবিয়া কাজ করিতে হইবে। ইহাতে কাজটি হইবে সুন্দর, সদ্ধর্ম হইবে সুসম্পন্ন। শ্রী ভগবান বলিলেন, এই অব্যয় যোগ আমি প্রথমে সূর্যকে বলেছিলাম, সূর্য মনুকে এবং মনু ইক্ষ্বাকুকে ইহা বলেছিলেন। ওহে অর্জুন, তুমি আমার ভক্ত ও সখা, এই জন্য সেই পুরাতন যোগ আজ আমি তোমাকেই বলিলাম, কারণ ইহা অতি উত্তম গুহ্যতত্ত্ব। তখন অর্জুন আবারও প্রশ্ন করিলেন, হ্যাঁ প্রভু, তুমি যে সৃষ্টির প্রারম্ভে সূর্যকে এই যোগ বলেছিলে, তাহা আমি কি রূপে বুঝিব প্রভু? ভগবান শ্রীকৃষ্ণ উত্তরে বললেন, হে পরন্তপ অর্জুন, আমি জন্মরহিত, অবিনশ্বর এবং সর্বভূতের ঈশ্বর হইয়াও স্বীয় প্রকৃতিতে অধিষ্ঠান করিয়া আত্মমায়ায় আবির্ভূত হই। হে অর্জুন, শুধু জ্ঞানের বলেই। সকল সন্দেহ দূর হয়। আর বিশ্বাসই হচ্ছে এই জ্ঞানের ভিত্তি। মানুষ কখনো জ্ঞানী হয়ে পৃথিবীতে জন্মায় না, বড় হয়ে তাকে জ্ঞান অর্জন করে নিতে হয়। আর এই জ্ঞান অর্জনের জন্য প্রয়োজন ঈশ্বরমুখী সাধনা ও ভগবত প্রেম। মানব জীবনটাই অতি দুর্লভ জীবন। তাই দুর্লভ জনমকে সার্থক করার জন্য ভগবত গীতাকে বুকে ধরে শ্রী ভগবান শ্রীকৃষ্ণের চরণে মতি রেখে সামনের দিকে আমাদেরকে এগুতে হবে। মানব জীবন নিয়ে গৌরব করলে তার গতি হবে নিম্ন দিকে। তাই একবার হরি বলো মন রসনা, একবার কৃষ্ণ বলো মন রসনা, মানব দেহের গৌরব কইর না। একবার হরি বলো মন রসনা, একবার কৃষ্ণ বলো মন রসনা, মানব দেহের গৌরব কইর না। একবার হরি বলো মন বারে বার, একবার কৃষ্ণ বলো মন বারে বার, বেলা ডুবলে হবে অন্ধকার। মানব দেহ মাটির ভাণ্ড, ভাঙলে হবে লন্ড ভণ্ড। ভাঙলে যে আর জোড়া লাগে না। আরে ভাঙলে যে আর জোড়া লাগে না। মানব দেহের গৌরব কইর না। একবার হরি বলো মন রসনা, একবার কৃষ্ণ বলো মন রসনা, মানব দেহের গৌরব করো না। বেলা ডুবিলে হবে রাথি, সঙ্গে নাই মোর সঙ্গের সাথী। বেলা ডুবিলে হবে রাতি, সঙ্গে নাই মোর সঙ্গের সাথী। এই ভব নদী কেমনে হব পার। বেলা ডুবলে হবে অন্ধকার। একবার হরি বলো মন রসনা, একবার কৃষ্ণ বলো মন রসনা, মানব দেহের গৌরব কইর না। টাকা পয়সা বিদ্যা বাড়ি, জীবন গেলে রবের পড়ি। সঙ্গের সাথী কেউ তো হবে না। সঙ্গের সাথী কেউ তো হবে না। একবার হরি বলো মন রসনা, একবার কৃষ্ণ বলো মন রসনা, মানব দেহের গৌরব করো না।